다양한 요리에 활용할 수 있는 비빔 소스 만드는 방법. 양파 반개 80g, 사과 반개 160g 적당한 크기로 썰어서 마늘 3쪽과 식초 5스푼, 진간장 4스푼, 매실청 3스푼을 넣고 믹서기에 갈아 고운 고춧가루 4스푼, 설탕 3스푼, 미원은 작은 스푼으로 1스푼, 고추장 3스푼 반 섞어주면 완성. 잠시 숙성 후 사용하기 직전에 참기름 1스푼을 추가. 비빔국수나 쫄면, 비빔만두와 같은 요리의 최고입니다. 자세한 내용은 본편에서 확인해보세요.